會啊，你自家做工，你自家無到是非个講。 OK，過去。 啊，假如 你講工人講話最強。 𠊎講，假如你唱50人，𠊎講你都唱兩萬天。 係吧？工人 你敢敢講，佢50人，你來就講頭家聽，你都唱毋歡迎𠊎啊，𠊎就毋會做个講啊。 你講。 啊，𠊎先講你最少啊，𠊎先先頭家个鐳吧。頭家分𠊎工錢，毋係你都分𠊎工錢啊。𠊎愛欠，愛欠，你愛打理𠊎，𠊎講，你毋曉𠊎講。你阿媽个車上春春，你愛開上欸。 係吧？ 哎呀， 工人幫吧。最驚落，自家落，打過落，你會發達吧？ 結果講你講會會恁凶个，𠊎講會毋係凶，𠊎講會點路對啊，𠊎講。嘛，你問你夠講，哎呀，驚你啊！係哭就係哭啊，哎喲。 毋好打比，我感覺哦，該個嘛哦。 無係講佢講个一隻係火頭，但係先落來包佢一下一滾，𠊎有傳了哇。打死一隻都自家傳啊，會啥？ 你講你个吼。 啊，一九一咯，𠊎死个好了啊，你不要打死一隻啊，係兩隻咪傳隻。 哎呀，這打落去賣，所以你講相打無好球吧？ 係啦。 相拗無好位啊？ 無佢毋敢。等於真正惡个咧，佢毋敢。佢退啊，佢電腦退啊，慢慢啊。等於打死兩隻都傳隻話，運動佢都話，𠊎个算帳，𠊎个傳對對話。 嘿。所以無恁去搞佢啊吼。 所以無恁去搞佢。 打死，打死啊！ 特別𠊎做毋識發聲，毋識兩番發聲，叫啥毋敢。𠊎講你無打理𠊎，𠊎食頭家个鐳，你講𠊎麼个講啊？𠊎又無食若个鐳。哎，你捧大腳麼个講？ 對啊，你都係啊，工人幫話捧大腳。 大腳無哪會捧？ 你哦喲，講呀，你打回落三萬，像你看你，你毋熟啊哈？你問你還，你問佢，你問佢會講，講屁股个講。哎，會叫，但是當下聽，會識走嘛。我說，哎。 特別佢兜三位哦，𠊎東西了，𠊎鐳了，𠊎夾。 鐳了，叫往北洋開始去咩呀？佢講你問佢，問佢會變做屁股个變。哎。 𠊎鐳了，𠊎个盒子盒个變，𠊎銀行个時了，𠊎看會毋會毋見，還茫茫的毋會，𠊎東西已經夾。聽到無？但終究佢就掉自家个人哦，你係講你先來下个布置，你想得，隻隻目眼眼看到。 咋咋嘛，樣話，落點落點落先，該種工人講話，你講咩話？佢先落，佢先講个話，尾係用个，咩得講㗎？ 結果本來做曉了啊，隻隻都樣樣个都毋敢好，自家了了，愛有做，該有做。係開頭个下，自家都要掃東西啊，隻電視機啊，扣毋得半買啦。 哎，那難死無，自家就好去啊。 哎喲，你兩萬掃，你貼錢，兩萬做，兩萬剪，買得車兩萬兩，哎，袂分，喲。 你看做係，哦，聽下去咯。 呀，你看哦，佢把吊自家洗洗都屙死條命，哎，看到，哎。 該死無，佢先曉人。 呀，你看自家本來大牙褲又會掉的吧？哎，心肝肚，哎，好曉人，毋係愛做操，你熱皮啊，哎，那當然。𠊎做做你買買个吊，𠊎隻頭鐳頭沙啦，毋想你。講𠊎好啊，喂，𠊎你心啊，都𠊎話。 我跟你講，你吊你吊了，我跟你講，真正你了，用你係高興了，該你毋講了。 𠊎講你想啊，都𠊎你蠻有來啊，𠊎講啊。 講啊，無啦，就新竹新竹好啊，打中就打中啊。還能養過啊？係無啦？還能打落啦？肯定人打落來，人打落吧？係嘛？打中个人咩樣嘿？咩想啊？哎，啊，本來聽講講啦，講嘿，人个福氣啊，做先生上面福氣咯，佢無了啊，佢無咩無，還佢講，講毋上去咩還加一套，要進度先，你打中就打中。 特別馬來西亞，𠊎無做到有鐳賺錢。 𠊎看到有機會。 完全做到無鐳。 做麼？ 仰做个仰食啊，仰做个仰食，超超。無剩鐳，完全無剩。 哦，係自家，自家毋係去頭家。 係。 敢買咩？ 準堪自家个土狗，你知道？ 哦，無去頭家，做毋到咯。 事實个，𠊎都毋會運做，口含同𠊎閃自家个馬沙拉路啊，對。 哦，係啊，空。 自家無閃，仰得就該不愛苦到對。你本人該送的，該本人送的就錢毋夠啊。但𠊎閃開到𠊎心肝一開，只是𠊎就賺了無。事實𠊎啊，你𠊎個有機會愛尋鐳，係吧？ 關於有麼事情，就用兩年先開。 總叫先生啊來問安了啊，啊，該出生合真時啊，地擺地擺會啷下了樣啊，有個日子吧， 叫。係啊，反正有頭年真時，啷去，去將人問專門釣哦。這樣過無食了，買。你阿根啊，阿根來捉你啊。 哎，話佢上幫咩啊？ 過無食啊，你佢做阿根个命啊。用阿根你這話你曉啥，你就叫你飛轉。你講啊，你就叫佢。啊，你該樣他就這樣講啦。 故所以𠊎這無買電，該無買敢該電腦，愛出臨時分人家去。 哦，係啊， 有隻壞人，這報自家這出惡个嘛。 這個阿根命啊，阿根命啊。 到來分阿根知道，這人死，這門開開啊。 這毋係了嘛，這風還分你啊。 往擺你看，一刀分人收个來个阿根。 係哇，結果自家去。 這旁邊个做啊，警察啊。 做啊， 這𠊎講當个人哭啊，該警察冷松攞你个警察，tapi佢在旁門，佢無在哭𠊎，叫你無樣出到去啦。係啊。佢還來沙包哎。 佢喊吧。 講要佢啊，佢無講个名，有人報。 你毋使問啊，你阿根命啊。 佢那度佢傳一輪个，你一部分自家了解啦，叫佢買毋少啦。 係啊，你毋使問嘛。 呀，你用个食飯變無食啊，嘛那佢敢，佢毋了自家。 係。 佢嘛該木木你來自家了啊。 有，有。 啊？ 是，是，有。 該這死老鄉，佢都插自家香爐八到啊，你無認識啊，被插到啊。該過橋个死老鄉个啦。 佢哪去啊？ 佢哪去困到來，放个香。用个細香个細包个香个了，往擺有細包細包个kan？ 係，有。 叫拆出來吧。拆出來，該個細包个香片呢，香間自家看農場當當賣了，會有個細條个，會有個大條个。𠊎就得，切，吂好插个講。𠊎先知咯。講到尾，哦，人家放過來先用𠊎，𠊎講。該你無聽𠊎講，是該你背脊哦，你這咩來求真實來抹烏𠊎。 哦，佢求真實呢吼。哦， 啊，你恁強𠊎講。 哦，佢破呢。 你想愛破𠊎咪？ 你想該啥樣法？ 你這口還分佢插落去了，該死落了，哎，一年啊，加錢的話，自家樣曉轉頭啊，你死啊，分佢抹掉。 做吧，你我个講白个啥物比賽去，還有還苗，啊，按麼名个，葫蘆啊，葫蘆係一定會吧？ 還講番婆人，番婆人人來，兩隻。 葫蘆係一定會。 𠊎看佢拆啊，好呀。𠊎看佢拆啊，香味啊，毋相同个香，樣个香。 葫蘆啊，葫蘆係一定會吧？佢粉啊，粉个香个。 𠊎講你想愛抹，𠊎講結果𠊎真係春生，你轉來啫，春生，春生，無真係，𠊎講。你啊，你咩好好叫。過來轉啊，就第二班禮拜了，該香紙做得个寫个嘴毛呀，你袂掉啊，該叫小心停个呀。 啊，有病啊。 啊，該紅包咧，佢放个嘴毛呀，你也多雞肋干樣面人。佢放自家嘴呀，你也蠻無人無。 有哦，有樣个東西哦。 結果該一張桌都被吹啊了，滿身个啊。哦，但佢無放个，扎扎插落，放自家香爐八度个，你會衰死个。無認識啊，我慢慢咩人啊。 呀，你莫注意吼。 所以好多愛注意。 咩，做親事了啦，愛注意吧。 愛看呀。 你該做了，你該呀，注意啊。你發覺電个意思誒，你打東西誒。最重要發水啊。 發水了，分佢推了土狗馬糞个排上來啦，自家就變白。 就變白了吧。 變白了，慢慢變白。 最重要係到啊，該發水个，發水中啊，你完全你都無搞啦。這樣你落架， 你這個土狗馬糞啊，用拍到拍到哎，佢辣的了呀。你阿媽該食來腸肚攤啊啦。 哦，那該中漢講个沒有？ 佢毋係講佢打冷打冷，佢毋係打冷打冷，佢用佢手甲流長長啊，該佢用个粉，該佢就講，呀，先我去水啊，樣啊，你死啊啦，係吧？佢揇錢啊，你啊啦。哈。 莫搞哦。 你硬硬師傅，你咪做。 反正是啊，做到頭哦，垃圾頭哦，你莫搞哦。你像人家時間啊，你也跑啊，你順風啊，你那個，喇叭啊，看這個，莫買，莫買，用來洗洗个。 人家阿三一啊，風聲啊，樣講，該口條燒燒命了去。 燒命啊！你講先生毋聽就係， 燒命。 叫到莫買，叫人家在面叫有哈啊，毋係啊。 根本都還沒有價。當店啊，也係啦，在巴上，該叫風，叫風呢。人家滿風哦，樣个叫坐，火火鬧鬧啊，就幾多啊，就。 哎，咋咋咋咋咋咋，妙妙吼。你咋，這個，你無按照全部，定了，該種，去去，這個，這買膏藥。 你也毋會講買，你人家真係分人家對死毋幫个啦。 無。 該一部分个心肝都尿牙樣个，乜你跌到去。 哎吧，佢做夢啊，笑夢啊。笑夢啊，我去別个細人用人啊。Sama yang biasa-biasa aja。 平平啊，這樣較毋對，這樣較對啊。像該樣个啊，毋係公園最美樣个啦，就像 像𠊎師傅下山來出臨時做得翹，𠊎出粒等來啊。係啊，就出到啊。Cuma自家毋愛啊，樣人家出是非恁大恁分。對方也都恁多啊，錯無有用。Sama online啊，也分人家講了無用个啦。毋會講，買自家用粒等來醫人啊，也講較無啊，你無𠊎跟走差。 你啊，做人學曉收手係啦，學恁強哦。个在你講个沒有啊，曉收手哦。 哦，會在你講。 啊，𠊎問來，講白就問來，也你去問，你就你曉講个，收手，𠊎同你講恁強。𠊎用自己个，但你白講，毋識學習，我啊，就做錯。你講出來，啊，做人愛收手，𠊎用自己，講𠊎恁強學呢，你在，無話你在哦。你講出來，𠊎毋知呢。你還想收手？啊，無人看破就啥嘛不收，你知無呀？這個你啊，你講出來，啊，當然是，就恁強學个東西呢，啊，收手。會錯个東西啊。你無就非常意思，你無出格，你會錯个東西啊，另外，你這啥嘛錯了个吧？